ស្ដាប់វិទ្យុអាស៊ីសេរីបាទសូមជម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីទាំងអស់ជាទីគោរពវិទ្យការអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីសម្រាប់ឥឡូវនេះយើងមានវិក្កាមពីររូបគឺអ្នកខ្លមើលផ្នែកអភិវឌ្ឍសង្គមនិងជាអ្នកវិភាគអង់គ្លេសលោកមនិតកែមលីបាទសូមជម្រាបសួរបាទវិក្កាមយើងមួយរូបទៀតគឺអ្នកខ្លមើលកិច្ចការអន្តរជាតិគឺលោករស់រវត្តបាទសូមជម្រាបសួរបាទជម្រាបសួរលោកនេះអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយនេះយើងក៏បានព្យាយាមតាក់ទងជើងខាងអ្នកនាំពាក្យក្រសួងការបរទេសមកចូលរួមដែរក៏ប៉ុន្តែលោកប្រាប់ថាជាប់រវល់បាទប្រធានបទដែលយើងនឹងជជែកនៅពេលនេះគឺប្រសិទ្ធភាពនៃការគ្រប់គ្រងចរន្តប្រវេសដែលរដ្ឋាភិបាលបានទទួលយកមកនេះបាទលោកនាយកទីប្រតិដូចដែលលោកនាយកបានស្ដាប់ស្ដីរាយការណ៍មុននេះហើយថាទោះបីជាមន្ត្រីអង្គការសង្គមស៊ីវិលក្នុងស្រុកហើយនិងអ្នកនាំពាក្យប្រចាំតំបន់របស់អង្គការសហប្រជាជាតិទទួលបន្ទុកជនភៀសខ្លួនហៅកាត់ថា UNHCR បានមិនគាំទ្រចំពោះការបញ្ជូនជនភៀសខ្លួនពីអូស្ត្រាលីមកកម្ពុជាក៏ដោយក៏ប៉ុន្តែនៅទីបំផុតយើងមើលឃើញថារដ្ឋាភិបាលនៅតែចោះអនុស្សរណៈទទួលយកដដែលបាទសេចក្តីប្រកាសព័ត៌មានរបស់ក្រសួងមហាផ្ទៃបានសង្កេតប្រសាសរបស់លោកសောខេងដល់អាហាងថាកម្ពុជាជាហត្ថលេខីនៃអនុសញ្ញាជនភៀសខ្លួនឆ្នាំ1951និងពិធីសារឆ្នាំ67តាក់ទងទៅនឹងជនភៀសខ្លួនហើយកម្ពុជាក៏មានអនុក្រឹត្យស្តីពីនីតិវិធីសម្រាប់ការទទួលស្គាល់ជនភៀសខ្លួនឬក៏ការផ្តល់សិទ្ធិច្រកកោនឲ្យជនបរទេសនៅកម្ពុជាដូច្នេះការផ្តល់ទីលំនៅឲ្យជនភៀសខ្លួនគឺជាសកម្មភាពមនុស្សធម៌ដែលនឹងជួយឲ្យពួកគាត់ផ្ដើមជីវិតថ្មីស្របតាមច្បាប់របស់កម្ពុជាបាទតាក់ទងទៅនឹងការបញ្យន្តហេតុផលរបស់រដ្ឋមន្ត្រីក្រសួងហាផ្ទៃបាទនេះជាដំបូងខ្ញុំសូមជម្រាបសួរលោករស់រវតាលោកយល់ឃើញយ៉ាងណាចំពោះការលើកហេតុផលបែបនេះបាទបាទជាដំបូងខ្ញុំសូមគោរពប្រសងគ្រប់អង្គនិងសូមគោរពប្រិយមិត្តវិទ្យុអេស៊ីសេរីទាំងអស់ជាទីរាប់អានបាទតាមអនុសញ្ញានៃសិទ្ធិជនភៀសខ្លួនឆ្នាំ1951គឺយើងបានប្រទេសកម្ពុជានឹងបានផ្ដល់សច្ចាប័នដល់សិទ្ធិសញ្ញានេះអញ្ចឹងតាមច្បាប់អន្តរជាតិគេមិនមែនចាប់បង្ខំឲ្យយើងនឹងដឹងតែធ្វើតាមទេព្រោះច្បាប់អន្តរជាតិមិនមានយុត្តាធិការណាចាប់បង្ខំនៃប្រទេសដែលជាហត្ថលេខីទេបាទអញ្ចឹងពាក្យថាអនុសញ្ញាគឺគេបើកទលាយបើកទលាយឲ្យប្រទេសទាំងអង្គចូលរួមអញ្ចឹងប្រទេសកម្ពុជាបានផ្ដល់សច្ចាប័នដល់អនុសញ្ញានឹងមែនប៉ុន្តែតាមច្បាប់អន្តរជាតិมันបានចាប់បង្ខំថាណែប្រទេសកម្ពុជានឹងដឹងតែទទួលយកជនភៀសខ្លួនទេបាទអញ្ចឹងអាកន្លែងហ្នឹងយើងត្រូវសិក្សាឲ្យសពគ្រប់ក្នុងបញ្ហានេះហើយក្នុងបរិបទនេះតាមកំណត់ខ្ញុំគឺយើងមិនគួរទទួលជនភៀសខ្លួនទេព្រោះប្រទេសកម្ពុជាយើងនៅមានចំណុចខ្សោយសាច្រើនណានៅទុនជ្រាយច្រើនណាបាទបាទរឿងអីដែលត្រូវទៅទទួលជនភៀសខ្លួនក្នុងបរិបទដែលយើងកំពុងតែស្រោចស្រង់ខ្លួនឯងសឹងតែពិបាកផងបាទអញ្ចឹងបាទកន្លែងនេះខ្ញុំសូមបញ្ជាក់ត្រង់បន្តិចបាទសូមបាទសូមងាកមកលោកមនិតកែមលីវិញតើការទទួលយករបស់រដ្ឋាភិបាលនៅពេលនេះវាស្របទៅនឹងកតិកាសញ្ញារបស់អង្គការសន្តិភាពដែរទេបាទបាទសូមអរគុណហើយសូមជម្រាបសួរដល់ជនរួមជាតិបើតាមពិតទៅប្រទេសកម្ពុជាយើងកំពុងតែធ្លាក់នៅក្នុងអន្លង់ដ៏ជ្រៅនៃការរំលោភសិទ្ធិមនុស្សហើយកំពុងតែជាប់កុននៅក្នុងការគ្រប់គ្រងជនអន្តោប្រវេសន៍បាទការទទួលយកជនភៀសខ្លួនពីអូស្ត្រាលីនេះវាជាបន្ទុកមួយធ្ងន់ថែមទៀតសម្រាប់ប្រទេសកម្ពុជាប្រទេសទី3ដែលអាចទទួលយកជនភៀសខ្លួនពីប្រទេសទី2ដែលជាប្រទេសឆ្លងកាត់បានវាលុះត្រាតែប្រទេសនោះគេហៅថា safe third country បានន័យថាជាប្រទេសទី3ដែលមានសុវត្ថិភាពតើបាទលក្ខខណ្ឌនៃអនុសញ្ញាឆ្នាំ1951ហ្នឹងគឺតកតងទៅនឹងការផ្ដល់ការងារឧទាហរណ៍មាត្រាទី17នៅក្នុងកតិកាសញ្ញាបាទតើប្រទេសនោះធានាបាននូវការងារសមរម្យសម្រាប់ជនភៀសខ្លួននោះបានយើងអាចទទួលយកមកឲ្យរស់នៅជាអចិន្ត្រៃយ៍ហើយនៅក្នុងពិភពព្រៀងរស់នៅជាអចិន្ត្រៃយ៍ទី1ទី2តើប្រទេសនោះលក្ខខណ្ឌនឹងគឺគាត់អាចធានានូវសិទ្ធិសង្គមគិច្ចបាន
chỉ họ thật đôi chỉ sật đồng nấu thán không cả ốc rúm tôi mới đòi khmê nâng nghiên cả ốc rúm cả thì như nó xoắn sập xuống cúm rứ muối có cả phát đó nấu ai kẻ xa tạ sinh nhàn trăm trâu sơ mẹp chôn thiệt luôn vấn đề bà tế khám vụ chí dương ọt toàn bàn bẩm bình cả tạp và cách xong rúm sơ mẹp bà chí chôn khám vụ chí thì tuy tự vinh mình trăm tay mình bàn bẩm bình cả tạp và cách xong rúm chẳng sức bẩm nấu than sức xung cố mà cách sơ mẹp bà chí chôn khám vụ chí rí thay em tiếng nuông khi tôi rùm lô quát được tiệt chẳng hãy bàn chí khăn ông ca tự tù dục ní cứ tiếng Australia tiếng bà tế khám vụ chí cứ bàn rùm lộp nấu cả thị ca sinh nhà nấy rô bò hông ca sạp chí chết nấu chá nằm bọn mời hát dụng mùi hãy đấy bàn khí chông tha bà tế ô xà lý rùm lộp bì bố nấu khăn ông mệt ra tì xám sập bay nấy cả thị ca sinh nhà thì cháy ngọm bí ca bần đánh chênh chôn thiệt luôn này xong sức chá rộ cao rư khờ ca tà chun tà lọp tà bà tế hiêng bà tế quạt vinh đà mình à ca đã เอาไอ้มาประเทศกัมพูชาได้ชีประเทศมวยปุ่มตอนบุ่มปิ้งแหลกคันตรำตรึกท่าชีประเทศที่ใบแดงมีสวัสดิภาพมีสมานในการบันเดินเชิงปีจมรุ่มเพียกล้วนในประเทศออสเตรเลียจังประเทศออสเตรเลียกับปุ้งใต้รุมลบคล้วนไอ้นกกาติกาสัญญาปีมวยที่ปีประเทศกัมพูชายื่นวีรไตรุมลบเบอร์เบอร์ทเวดองตัวเตี้ยปีปัวประเทศมวยกับปุ้งตารุมลบให้ยื่นตัวโจ อนุสัญญายุคยุลนี้รวมโลกแทนเตียให้กับปุ้งใต้ฟื้นบ้าไปชีพรอดขมายเนี่ยปิดปัวสัตว์ลมเนื้อท่านวิตรารอได้ยังเก๋วิตรารอกลางยังเก๋ฟื้นขมายยืงรถทาปีบาลยืงกล่อมปุ้งแต่อัศมัตเพียบเราขนมกาบผมเป็นตัวที่เปรียกเก๋ตอนเราเสกไรสัตว์ตอนไปชีพรอดอันนั้นชีเรื่องเชื่อสไตล์แต่มาดองหายเรื่องมวยเทียดยืงเคย ทำไมยื่นวิมีนเพียบระบายระบายเรื่องปี้เรื่องจนเพียกลุนพัดนอไหลยุติทอไทม์จิตสมยับจนเพียกลุนยื่นมือจนเพียกลุนมองตันยายื่นมือจนเพียกลุนอุยเกอร์ยื่นเหมือนบ้านบ่มเป็นกระตับประเทศมนุษย์ทอเต้แต่เป็นนี่ยื่นฐานบ่มเป็นกระตับประเทศมนุษย์ทอให้ได้บ้านยื่นเถอะไปจุนเอาตัวประเทศที่วิ่งให้ยื่นดังท่าไปจุนเพียกลุนอุยเกอร์เต่านั่งคือกิดดักกุ๊กนกน้องอยากเปลี่ยนเวงจะทิศ ให้ได้บางยื่นมันในยิ่งท้าบ่มเป็นกระตาปกติมนุษย์ทอนั่นได้เชื่อมส่งสินค้าเป็นในสินบัดโดยลบเรื่องในภาษาเหมือนจังการให้พอลเราจำเราสำคัญเราบอกเราทำไปบ้างเลยเป็นนี่คือบ่มเป็นกระตาปกติมนุษย์ทอโดยเฉพาะพิธีประพิธังบางเลือกลางจังท่าปัจจุบันเราทำบ้างกับปงแต่จบในปัญหาจิตใจเราสลายมันตอนจบปิดใจเตลือการในบันไดจังปีเลยทานปัญหาดีทีบัดสันจีเราทำไปบ้างบ่มเป็นกระตาปกติมนุษย์ทอตาเราทำบ้างกูเราสลายปัญหาในจบเรื่องบ่มเป็นกระตาปกติจะบอกพิธีประพิธุนจิตสำ
nâng bàn đó nâu sức chìa mù là thán tạo đó bà chìa bọt luôn anh. Bà này thật, bà chìa chân luôn anh nâng rù nâu đau sẽ cái đấy sọc sân. Hai bà tế nâng khai tới chìa bà tế thì bấy đầy miên sở vật tập hiệp. Nhưng mà này dây luôn anh thế cứ cắt thì ca sẽ nhá nẹ này dây. Bà. Tìm mùi bà con là trong bàn lùi sẽ mẹp vô một phư cách cả nghiên nâng chung cực thá mình toàn miên hai phó cực rộn thế. Tí bí khi nhóm bà rõm bì bố nâu bê để bà chun chun phía luôn để khăn nông niêm chìa bà tê tí bấy nhé thảo bà đó là tạ sẽ nhàn ở kê nâu khăn nông miệt ra tí mà phải bùn. Bà. Bà đó là tạ sẽ nhàn ở kê cục quán hai ca bà đó là tạ sẽ nhàn ở miền này thay là hốt bà đó ca ruôn nâu chìa chân trái hai bà đó xin chết ở kê tự tiệm. Miệt ra tham bùn. Cả lại nâng thứ ai bẹp bón tàu nâng chôn ẩn to bà với Việt Nam để cầm bông tay miên ปัญหาจอดแก่งนกนกกาครุบกรงปองหายประเทศเวียดนามก็จ้องอ้อยจนจีดยุ่นได้จีดชุดนั่นต่อไปเขาฉบับก็ได้เต่าฉบับก็ได้เมียนไอกระซ่าตาสัญญาทำเถอะแต่มันบ้านส่งสินจีดตัวเดียวจังชีอัดกำบังมวยทุ่มได้ส่งอ้อยสาธิตจนช่วยปิจารณาได้ประเทศยุ่งกับปุ่งแต่เมียนฮานิเพย์เรื่องชุดนั่นต่อไปเวียดนามได้ขมิ้นกรุบนู้ฉบับอันตาบอกเว้ยรู้ก่อนจะปั๊บสินเชื่อติดที่แล้วนี่ตัดตัวยาวเข้มกระทาอาจมีตำแหน่งตำนองคนนี้แต่เข้มเผอเปลี่ยนท่าอาจมีตำแหน่งตำนองคนนี้เชื่อให้พอลนกขังกร้อยในอนุสัตย์เนี้ย
ปรุงปรีนี่แล้วก็วิเตะเวียนเตะให้ท่าอ่างท่าเตะตรงนั่งจนต่อไปเวียดนามพอยังเมื่อจนเกียดเวียดนามรุนแรงกับเกียดนั่งจะต้องให้จนเพลินได้ก็ยังไม่บ่าวพูเวียคันน้องในนี้ยังเหมือนอาจจะต้องทำเชื่อชวนเพลินคือเชื่อชวนอันตาประเวบ่าหาชวนอันตาประเวนี่คือเพี้ยเฉินคือข้อจับบัตรเตียดหายเมียนฮานิเพย์เตียด ปั้นแต่งกระซุ่มฮับเตยขลุ่นไอ้นั่งกับปงแต่โรบิชีดำไปปั้นแต่งไอ้กระซาตะสัญญาณต่อต้อนจนเชียร์ยูนเตียนอากาศไหลนั่งไอ้เด็กชงมีนคาบารอมเนาเปลือดปั้นแต่งสัญญาณจนเพียขลุ่นได้ไปจูนมาปีออสเตรเลียเนี่ยเชียร์ออกก้าปั้นแต่งสัญญาณครบครั้งตอนแม็กจนเชียร์หรือก่อนจนต่อไปยูนข้อชุบับเด่นนกนกปฏิกรรมปีจีอ่านนั่งคือเชียร์คือเชียร์ก็แบบมวยทมแต่ยืนเถอะแต่ปีจารณาปั้นแต่ง ไฮไอบานจะยืงเรื่องทมแบบนี้รัฐบาลไม่ก็มันสมกาไอกับเพียบสมอยู่บอลปีสิบเพียรู้สิบเพียตำแหน่งเอาไปเชื่อประวัติบ้านรัฐบาลครอนาตำแหน่งเอาสิบเพียไฮไอบานมันสมกาอันยากเอาเมียนกาปีเปียสักเนี่ยไฮไอบานจึงอาจทูแต่ครูนเองอันนั้นตีมวยตีปีไฮไอบานชี้รัฐบาลมันถือการศึกษาสาวเชียว หายหนึ่งทุนอีกตัวปีรื้อพอลไปจะมีหนึ่งพอลไปจะมีเราเปลี่ยนไปจุนการจะชราล้างเวียนเมียนมันตกไอ้คลาพอลไปจะมีหนึ่งพอลไปจะมีนั่นไงไอ้กระซ่าสระเชียวนั่งเต้าฟูกาปิกรูชิซาเทียนนะหายสมอยู่บอลปีซาเทียนนะจุนหรือก็ปีสเพียจำอันวัดมันตอนหูเปตีอากาศไหลนั่งแต่เชียอากำบังมวยเทียดได้ยืงเต้าแต่ปีเด็ดมือ ก็ดำเนินสร้างเหมือนจะเกิดการจอดรถสาธารณะในเซี่ยงไฮ้นี่คือมันเอาในสากลเบียนสูนเต้คือมันบานสลายต่อไปแดงดำนางบ่าวสลีฮันนังกัมพูชีอันยังมีตัวโลกรูดระบบติดใบยังเมื่อหลังปีกาปิจูนมากัมพูชีนี่คือเชียร์ประเทศติดใบใหญ่จนเพียร์คล้วนคือสมัยเลยจนแต่งลานนั้นเราเป็นปัญหาในขนมปังได้มาบอกคล้วนเราเหมือนเวลตายเหมือนไอเวลตะวันบานมีแต่ปอนนั่งติดเวฟีเรื่องนโยบายนั่งปัญหาเซ็งเซ็งเกียร์การมาปิจูนในกัมพูชีนี่กรอนไตสิการุ่นในเหมือนเราหัดซ้อ
vì ca bằng chung chung phía luôn Australia mà Campuchia ní dương nị dây bì chung phía luôn ní đại mà Australia nó cứ phụ quát bán ru nơi lơ có nà ru và có nà ru nắng miên chiêng mà bọn nẹ đại vì chữ yên chẳng phụ nó trở bán trở bằng chung chanh ឲ្យ ស្រប នឹង គោល នយោបាយ របស់ ប្រទេស អូស្ត្រាលី ដែល គេ ហៅ ថា គោល នយោបាយ គ្មាន ជន អន្តោ ប្រវេស ថ្មី ថ្មី ហ្នឹង អញ្ចឹង ក្នុង បញ្ហា នេះ យើង សិក្សា ទៅ លើ ការ បញ្ជូន មក ដល់ ឥឡូវ នេះ វា ព្រម ព្រៀង គ្នា ទៅ ហើយ អញ្ចឹង សួរ ថា តើ យើង ត្រូវ ដោះ ស្រាយ យ៉ាង ម៉េច chúng dân sắc xa lên tất cả phía buồn tất cả phía tì mũi dân sẵn kết mơ cách phòng priêng rồi viên bà tê sẵn phì bà mình ban bằng chạy trước bà phì chùm nuôi pro thò mà đá đôi lộn đất cam lây dây bì tà bồn chẳng cứ trời rương pa nhà hà tà tu chung phía khu lũ trời cá phá đó phải xe ban phì dập phía bà dập phía phá đó sẽ cái đây tục chất máu ban ra thà bá ăn vọt bà chúng chủng nuôi ní dân bị đất mơ thả tá tẹt tôm đằng ca chỉnh chậm chôn phía luôn đằng bao màn chín năm phá đại phát đo đại chôn phía luôn đằng bao màn ấy cắt bàn gì nếu không sẽ gây cả ruộng đằng chúng chủng nói chúng sẽ tập
ปัญหาจำนวนที่ปีการได้มาตั้งตีหลุมเนื้อตามสิกระไดปากกาจังกวาดเต้าตัวบานสิกระไดคลาดได้ทีบ่าจังปัญหาได้ทีนี่คือเต้าพัดดอลกรรมมาสุดเอากวาดเจ๊ะแหละบ่าพวกได้ทีพวกกวาดมาตั้งตีหลุมเนื้อเปล่าเปิดตั้งตีหลุมเนื้อไม่ได้นะ ในเปนามวยนกกวาดนกเมนสตรอชบับด้วยจนเชื่อการเชื่อจังรัฐบาลตั้งแต่เธอไม่มันไตรดอสไรเรื่องปัญหาพอดอสเสร็จสตรอชบับได้เคลียร์ก่อนนั่งมวยมวยเทียนประต่อปีพอดอสเสร็จจะเราเก่าสตรอชบับพอดอสได้เคลียร์กรรมเสร็จไอ้ก่อนหายไตรไตพอดอสพอดาวิจิจิวะดอสพวกกวาดเทียน จึงขนมกาปนอปดาลังเตยจึงจำกอดอย่างใหม่ระยะเปย์ใครอย่างใหม่เตียนนี่จะไปเจียปัญหาจึงขนมปัญหานี้ยืนทรวบจูบในปัญหามุ้ยกระไรสมารันกรรมฉน้ำมาปอนปมบุญรอยกายสมุยเกตตรงปีกบริเนี่ยยืนจูบปัญหา ยังจูปัญหาการกรุบกรองจึงพิคลุนการปฏิเสธแต่เวลโจมมาปฏิกรรมเชื่อวิ่งกรุบกรองอัดบานเนี่ยบานกรุบกรองอัดบานจังเติมเงินไปเทียนกายังไม่พวกอะไรน้องเบลยกจุลคือตัวเดียวไอ้จังเติมเงินไปเทียนกาท่าเนเปได้ปกกลสุดเอากรรมสุดไอ้กอดนั่งโตแต่ห้ามมันเอากอดลูกขนมระยะไปประมาณรอบชนะไม่จังเตย ห้ามเตะกรรมเสร็จสโลชบับปลัวยังเมียนบอไปสาวตีมวยแต่ตัวจุนพิคลุนกาเวลแต่รอบจุนพิคลุนกัมพูชีปีปรุงแดนกัมพูชีไทยตีปีสารรำได้ทรวงประจุนพิคลุนกัมพูชีมากัมพูชีคลุนไหนบ้านเห็นไหมจังสัตการกรุบกรองอัดบานต่างอ่ะให้จมนัดมวยเตี้ยได้สำคัญขนมกาโปรยบารมีได้ คือเติร์กบังการสลาเรียนไอ้พวกกอดผู้ชุนไปครูน้องเมาเมียนกุมารจังบอมบันประกาศสลาเรียนมันประกาศเป็นตีเป็ดอันนั้นคืออัดเกี่ยวกับท่าอัดบ้านกรุบตามอนุสัญญาหรอบ่องการสวิจิตรจังตัวไต่ประเทศออสเตรเลียครูนั้นตามเมื่อนั่งได้บ่เมียนปัญหาทรวงทรวงนามุ้ยเจียอุกกระตะกรรมโดยไปยาวรบบออสเตรเลียครูนัย บ่าสมกันสมกันเลยไงใครบ่าไกลนิดชมสมพัฒน์ไทม์ติดกันนามีนจนเพคลุนได้สมสัจจรกาวมาปฏิชลองกะอยู่แมนปฏิทิใบเด้คือปฏิปีปีบานในทางแมนรู้นู้ชีอาจันตรายบ่าปันท้ายบ่สันชีจึงไปจูนมาปฏิทิใบไปขมายยังชีปฏิทิใบเนี่ยบ่าจูนมาปฏิทิใบคือรู้นู้ชีอาจันตราย ให้สู้ทางนอกไปเลยยังไปจูนรอบวันเนี่ยนั่งสัตว์สมัครชัดเลยเพราะสั้นเมื่อกี้พี่ครูนปีปฏิมุ่ยเต้าปฏิมุ่ยเทียดกิเมนเมาปฏิกรรมเชียร์ที่คือกิเต้าปฏิอยู่สิแลนฟังลองออสเตรเลียปฏิสกอตแลนด์อองเลียงไอ้นู่กิเมนปฏิเมาปฏิกรรมเชียร์เพราะสั้นเมื่อกี้จังมารู้นอกปฏิกรรมเชียร์กิเมาดอยตัวห้อยกิเมนจำไม่เต้าสมสัตว์โรคเขาเนอปฏิออสเตรเลียเนี่ยอ่านนั่งกันไหลนั่งกันได้ยิ่งจังในยี่ท่ากับปุ้งใต้หลุมลบเนอกะสิการสัญญาเ
ấy sẽ là riêng bị xa ổng lê riêng vật tà thò riêng ấy bàn dương ái từ rùa nâu đó rùa nâu ái bà khó một là bó thư ca nghe ấy cho mùi ấy xua thà quát chết phía xa khám ai đi quát đăng vật tà thò khám ai đi à nâng thấu ca thì dạ biết là chừng chầm hay ca phát đo lùm nâu tha này ấy nâng vì tẹt tôn thân nâng đôi sọc khám ai dương vì mình là đầy xàm tiên sẵn cùng cách đầy xàm tiên sẵn cùng cách khám ai dương cũng thở ớt đầy sớn đó dương mến thà ác mà nâu sụt thò ớt tù lê bần tài miên bật tích để chuyên lưu tràn, để cố tài tập tù, để cố tài bẩm bênh tù này tì được phía cách và tế nô, hãy bàn và tế nô mấn bẩm bênh tù này tì phía cách máu đào và tế cảm của chiếc đại kỳ của tế cây cỏ chứ mà tì ho chạy sẽ đại nhờ cổ xa mỗi miền côn pram nè hay cổ xa nó cỏ về tình nì
chỉnh châm ọt bàn rô ca nghe ọt áo bàn thư tờ xì chân uôn kê tờ thư chỉ tí sẽ có kê thay em chẳng làm thông vô côn kê mà châm bị bày nạ thiệt dương tùy cha nàm rồi bà. Bà xong ọt con lấy xong nghiệp một chọp nạ sạp sân bà lục xa rôn đi bày vay bà chụp đi xuống lục xa rôn bà. Bà xong chênh bà. บาสนับติดปัญไตกฎเยธาจิจังขมายังคงถวยชนะสำหรับเธอปอลกอเธอไอ้ในไทยในจานปัญไตรัฐบาลโดยเฉพาะรัฐบาลบาบาเยตัวยอจนพิจารณาสลีนเป็นน้ำสำอางเหลือไว้บาสมาเลยบาชีรวม ชมอาสนะปอดเมียนเฉินการชลาชลองเนี่ยหน่อมปีรอนไตรกับบอดเตรอนไตรซุ่มหับเตรขมายยืมผิดเฉินกดบานเมียนประสาสดิ่งสดิ่งนี้คือบ่มเป็นกระตับปะเกตมนุษย์ทอตีปีบ่มเป็นกระตับปะเกตอ่ะหนวดนวันนุสัญญาองค์การสัตว์ชีวิตได้ยังพิจุนเพียคลุนไอที่ใบยังมือเคยกดอาหางอาหนึ่งทาปฏิยังนี่จิตปฏิเดเมียนสวัสดิ์เพียปฏิเดอ คือฮาเฮาไอ้อาจจะตัวโยบานปนตายโดยลูกบ้านมินตะสังจึงขยมกระทำรำไตรจังอ้อนึงปะหายจีกอดอัดบานเตาไทยเตาเมืองหลาดดับบอลผัดพุงเพลาสกมวิทขมายืนฟื้นสตรีโรซิโปรเพชรเจ้าหน้าเฮาประสันบ่อ้อลูกนึงกอดเตามันเล่เนาดับบอลบุกิดกินตันโดย เราตัวเกาะการตัวสวัสดิ์ที่80%สตรีโรซิโปรเพชรเราตัวเกาะเราตลอกใบชราอันปันตายเราเนี่ยเพราะเส้นเบอร์ไอ้ดอมนึงกอดดาวเต้าดอมบอลบุกิดกินตันมาจูสัตว์ทำไมเก้าสปรัมพีโรยคือสตรีทำไมเราเทือกาบอมราสีวากรรมเพลเพชรเอาจุดบอร์เต้นอกไหลนึงชราหน้าเพราะเส้นเบอร์กวาดอาอังถากกวาดเจียเนี่ยมีนไฮหรือก็จีเนี่ยจีปฏิเดมินสมัติพิเวกูแต่งจืนเท่าไหร่นุ่ง ดังไปขยมครอบเตาจมวยนังบองใส่มาเนี่ยได้ชีพเทียนจูกระทานเอากระสุนจัดการในรีขยมสกัดน้อมกอดเตาตัวมือขมายเนาะให้กอดคืนกอดคืนให้สินสอดทุกเนตรให้ได้บานยืงเฮียนตัดตัวจนชีดเสียงแต่อาอังชีพปฏิทิบัยให้ดึกชมันไปเชื่อเชื่อคือขยมอดบานคืนปฏิกรรมไปเชื่อชีพปฏิมวยแต่เนาขนมเหมือนชีทาชีพปฏิทิบัยแต่เมียนสวัสดิ์เพียบเต บาทสกุลจำสมปไทยมติในกลายนี้โดยภาษาลงดัดการไรใหญ่ขังดาวจังตามตาเอาอ่างระบบรัฐบาลปัจจัยชมเมื่อเคยตุยตะวินเวียตุยปีจะร้อนในปีพุทธโลกบาทเขียนเลือกอุติหอปฏิปีให้เกิดตมเธอทำไมทำไมนี่ปฏิปีมุ้ยคือปฏิโอสารีคลุนไอ้แต่มาดองคือเทวสมรักโกลโยบายดาวเคลียนจนเตาบวบ ข้อฉบับขนมตีเกอุติฮอตีปีสารรำไรรัฐบาลโอบามานี่คือกอดบ้านสนาฉบับเนื้อกันจบทวิกาตุกสกัดลุมโฮโจลนจนอันเตาไปข้อฉบับขนมสารรำไรให้นางมวยเตี้ยกอดบ้านเทวฉบับกระโปรงได้เทวฉบับนั่งดำใบดัชนาสมอันเตาไปข้อฉบับได้บ้าน
từ ruộng nơi châu hơi nắng phần tay tới phải chun mau phải tay đam dạng mày chẳng hạn mưa tới hạ bay đôi chỉ cho rón tôi kia nơi phía đá phải tay cầm phải chia dương đây mình cua từ tôi gió pro đôi lột dây mình chẳng tha chậm nã sau không biên ca nghe thơ phải lắc cả phò cả dịch cắm không biên đồng nọ sài phải chia phải rót dương hay phô lô co dương chậm nã sau tràn hay chậm nốt để cắt đai sọt ngay đại dương ban cho chơi kia thằng đam hay thật ta là thằng ban miền ban cất cù còn tàu bảo vệ kho số ba chôn Việt Nam đại tăng ti lùm lên ở Campuchia nó luôn ai anh thế đại phải tê kê si bị lấy kê phải chôn còn tàu bảo vệ chành bà hai dương từ tôi chờ bà nếu cứ sau đại dương từ từng ở kia từ phải trả ná hay thò mặt đá ca mà tăng ti lùm nơi ở chân trái trời ca phải đọt đây hà lâu nóng có phóng tay cái đau có cúc nông ca rùm lúc đây bộ rốt để thua phát cảm rốt khai bạc nhóm đất xa xung đô tam Facebook cái trang mặt trên nhóm lợt nhóm xung đô bọc lúc xâm nàng có chua tha rất tha bao tuổi cho chân thiết luôn ở xa lý nơi nông phê nâng ta bị khóc khăn đi đôi bất đích nơi phê là thay được tuổi cho chân thiết luôn bọc máy được nó xa máy bọc máy hôm bà mà chỉ rùm thái đại từ tua dọc chân phía khuôn khám ai nó rồi bọc phải có hóm cứ chỉ chân phía khuôn đại nó tam chỉ đại gì nó chụm rùm sai thu chụm rùm khao y đàng nè còn tay nó khăn ông ca thái đại từ tua dọc đôi chỉ bật tế ô xà lý nó khăn ông sát thàn phía bà chà bòn cứ mình đi thác khám ai dưỡng rốt tớ nấu chụm rùm còn tay nấu chụm rùm nâng khám ai dưỡng xông sất chỗ rộ cao ta bật tế thị bày chân bật tế thái mến bật tế thị bày thì còn là bật tế cho lòng cắt bận đỏ hạ xoăn nó không chụm rùm ô bày choan bằng tật cuôn sai thu rưu khao y đá nè rưu gọi tật đó lần đô này gì to là quạt xông sất chỗ rộ cao bàn ta bật tế thị bày ở nâng bàn ai bà chùn thơ bàn hay phía chốn dương khơi khám ai dưỡng tôi nấu ảm rích nấu bà răng nấu phẳng long nấu New Zealand nấu Australia thì viên mến tôi nấu bà tế Bangladesh rồi có bà tế Nepal rồi chứ bà tế về tình yên nâng tế hay tụ bây giờ dàng nào cả đói khăn nông cả đàn nơi tặng ổ nó cứ miên ca quam trô PUNHCR bình lĩnh bọn tay khăn nông cả đàn nơi nơi hẹt ấy bán chía rất tha vì ba Campuchia nấu bế đại UNHCR bạc đế xài mình tự tù xóa tha mình toàn cướp bọt thán tha mình toàn cướp lẹ khăn này anu sinh nha rồi bỏ ông khá sạch vì chết đầy ông bì chuẩn bị luôn hay dương hiến tự tù dục bà rồi giờ lúc mình sao mà chẳng cả cả này nếu kêu mình cả bạc đế xài vì UNHCR hay bây giờ cái ta chẳng bóng đó chẳng bóng đó tha bà tù dục anh hãy chỉ cái ta này vô bái đúng không chỉ cái ta lôi thông bà và trong nội này dương phải đặt mơ là tất cả phía bì tất cả phía tì mũi dương phải đặt mơ cá bật băng nơi chùm nùi dương ắt băng đắng phần tái ca tùm lía rồi đắng tam rồi dạ rồi trai tàu về bò xà lì nắng cứ tàu bò về khang ô xà lì nắng ban chùm nùi mà khmái lơ tì mũi nó chất sắc cùng bốn liên ra hai đấy hay lượt tí phí sang sắp rạm liền chẳng dừng dừng quyền lực mơ tha ra thao ba chướng ọt bán lượt tật đáng ca bất na môi chồng cua bánh hai chồng nồi lý tật phía tìm tật phía tí phí bố này dây bì rương dô bài ăn trại chiếc nó đôi việc tích tui chứ việc tích tui đôi khám bàn dây khẳng đáng kê cái bàn và không thà dừng từ tôi lấy tích tôi nhé bộ vẽ phong cho mùi nâng là dụ bài cả bộ tê còn cái bộ vẽ phong cho mùi nâng là dụ bài không sắp chán chìa và lúc nó cầm lại ngay trong bật thèm chung trong bật thèm chết nó bê để rốt thà vì ba Campuchia dương chưa bị xe cứ ngày đi cứ xuống hạt tây làm sao khê như chứ đàm lạc đàm miệng cả án chúng kết thúc rồi thì ban mình ban bấm pin cắt tập bậc cách để cái hào thác cảnh này nơi ở phía chung phố phía chùa Phật thì đang chụp núi, đang bờ đầm miên, đang cà rìp chấm, ấy tưởng ó. Hai ở đâm sau khi chưa bật thiên cầm càng nghe thông mà nó không có một vị mà chỉ cả vị sa mạc cả chùm rún, ao miên nằm la phía cảnh này nơi ở phía tại vì ba là cách là o và ruột. Bây giờ mình sẵn ra tham đó, hai ít bạn chỉ quạt lịch ở rùa muốn để quạt, thọp sâu đó đó thá
รัฐบาลมุ้ยคือเตรียมเมียนดำลาเพียบจมพูบจิตรอดเตรียมเมียนตุ่มนัวคอเตรียมจมพูบจิตรอดปั่นท้ายฟื้นระเบียบเชียร์เลี้ยงหรือก็อาบกำบังเสนอไปจิตรอดบ้านอากรสมจอบโลกมันนี่ป่ะปีพนมเปญป่ะเชียร์โซโลมันนี่ป่ะบ้านเยสูอ่ะบ้านสมจิงหรอป่ะบ้านสมเยสูโลกวิสุวรรณปีบ้างป่ะบ้านสมเยสูบ้านเชื่อมเมียนดูมุ้ยสุดาในเปียได้แต่ตัวโยชวนนัง เอาไปปีปฏิบัติการนี่ตัวมันเอาไปว่าจนพิจารณ์ถ้าจนเพียรลุนปีอุตสาหรีมาวนั้นเอาวิญญาณพอลมาไอ้คลาสจึงพวกปฏิกรรมกี่ยืนดาวีตกมาอยู่รอหลายนิ้งเงียนปีจิบรวดที่จานกับปงแต่อักจางเงียบเพื่อให้เงียนปีจิบรวดที่จานอักปัญหาได้ที่ให้สัตว์เรียนจบไปจึงอักจางเงียบเพื่อให้เงียนพอลมาไอ้คลาส ต้องเอาคนปลอดตายอาชีพอาจจะปลูกปัญหาเรื่องอะไรเงี้ยมีนดูฝันนั่งได้บ้าคนบ้าลูกกำไรบ้าบ้าชนะทีมวยช่วงคืนมีปฏิกรรมปีสะกุมอันตรายชีดชราจังชีคิดจะอยู่ขมายยืนคือบัดบองชราขนมการตะตัวโยกจนเพียรครูนงตุ่มรุงได้ครูนเหมือนตอนเมียนสมัติเพียรครุกรวนทีมวย ตีปีการนาตัวโยคานาชรานคือเสวะสังคมเกิดอย่างเตี้ยสมบัยอย่างการศึกษาวัฒนธรรมประเพณีเยี่ยงเท่าที่นี้อ่างให้พักนอนเสวะกรรมเราไปได้ขมายเยื่ออตอนมาตัวครบครอนเป็นหลิงตามสตองดาทีที่ใบคือโดยเดลมองบานซูนฉันคือการนี้เท่าเท่าเพื่อไม่เอาเกี่ยมการนี้สำรุมรูดเอาสิกได้คลายหนูขันนองเปได้ จัดสปรัมพีโรยในประชิปรวัตขมายได้มีการงิ้วฟื้นการงี้ดาวิรงครุเกฮาวูลเนเรบอลอิมพลอยมันนาทีหายมือเจ็ดจนเพียรล้วนบ่สั่นเฉยยืนครบโครมเหมือนบานหล่อเวียอาจมีนกนองนั้นมีเนี่ยหล่อหนึ่งเนี่ยครับเนี่ยได้ประพฤติออกกระตะกรรมดำไว้รถเก็บหายเตาซ่อมสับโจรเอาขณะยืนเหมือนบานเป็นเล็ดเนื้อสมัติเพียบและขณะสมบัติเถิมเถิมมีหลีกขัดไอ้เถิมเถิม คือเวลาคล้ายตัวชีตาจูรุ่นจุ่มไหนประพฤติบัดออกครัดนกนองปฏิหนุไอ้ยุคเคยเนี่ยเหมือนแม่ท่านเนี่ยเราจุ่มรุมสายทูข่าวอีดางไอ้นั่งเสด็จเนี่ยหรืออ้อยนะคลาสหล่อคนเนี่ยคลาสคือต้องประพฤติบัดออกครัดเท่านั้นสมัยแต่ช่วงนั้นต้องประเวทเวียดนามแต่นอปฏิกรรมไปชีจื้อนึงก็ประพฤติบัดออกครัดคือเงียนช่วยโดมันนุ่งกับสำรับรุมลบไอ้จ้าไหนมาสมัครยิ่งสมบัติไทยแต่นางเต็จเรื่องปัญหาแปะปอนเรื่องอัศมศักดิ์ แต่ก่อนเรื่องสันติศักดิ์นี้คือขมายยืงในกรุบกรองตอนบ้านคือปัญหานี่คือประชมทนนะเรื่องปัญหาสันติศักดิ์ได้สับไงนี้ยืงอุติหอแต่มวยจมปูกากรุบกรองเลยตูรศัพท์ยืงเมื่อสับไงมีนเตมาเบาเตมาสำลดเตมาจับจมรัดไอเลยตูรศัพท์ให้กำรอจับบ้านเว้ยเรื่องปัญหาหนึ่งจังแต่กันนาจมรอจิตสามาโดยลุกในการเลยเมียนสายจังแต่ เป็นเมียปัญหาชราจังกากรุบกรองเสวะการภัยสันสับตนเสาอันนั้นเมียนปัญหาสันสับขนมเตยปฏิเนงการลางบ่าสมบัติสมจอกอะไรกันอย่างไรมาขัดดาบ่าคุณเดชัวบ่าคุณเดชัวบ่าสมเจงบ่าคุณเดชัวลูกนักมันต้องไปลูกน้ำเมียนสุดโต๊ะไปน้ำเจ้านั่งทานที่ไหนเต้าจุนดีฟูดอ๋อนั่งกลางปีการเหมือนก่ออาสันสับนั่งอันนี้ก็ปัญหาเชิงอีทอ ประเทศสัมพีออสเดียจึงรู้ผัวยมกระทาจึงรู้เพชรร้างการล้างยืมเหมือนลักษณ์สี่จึงรู้คล้ายคล้ายจากสิ่งที่ล้างยืมเลยประเทศใดเป็นเดียบอกเขาจนเกียรติคือครูนั่งตามดองให้มุ่ยเทียบยมเจ้านั่งทันลุยแต่เราทักอีกบ้าออสเตรเลียจูนิมอกรรมบุตรเอาจึงรอจึงที่ครูนั่งคล้ายเกี่ยวเรื่องพวกรวยต้องโครงการจับใจลุยกันในไหนอ้อม ให้ยมส่งตามหยิบมอติยมจำทางหลายคนสายมีแต่สาขาโซเฮงผมครั้งเดียวโซเฮงกายผมย่านผมจริงกายผมยางหาน้องปีต้องขอหนีเจอโซเฮงในใจผมยางในปัจจัยยมส่งแถบทางคนสายมันสมัครไปโดนไปอะไรบ้างจะต้องสำนวนก่อนบ้างออกคนชรานชีรุ่มการตัดตัวจำนวนปีบอดเตยยังมี เกี่ยวกับมันละอ๋อทำไมยืงคือแบบใบละใบค้างประพฤติอำเภอปกลุยจุ่มนุ้ยปีบอระเตกช่วงมติหอเชะแสดงงวยจงคล้อยคือมูลที่สกอลปลัมเกเกงผัววันเกลหดอาศัยสับปมเปิลมือหนึ่งล่า
hai anh nắng cứ bực nhom plop thưa ca nấu mua thịt sẽ có cứ tích chút bằng phật miên à tụm hôm thông chuyên nên tràn từ tiệt anh nắng lôi chùm nuôi sát sát sẽ mẹ mà chui đường e đường còn trai những là b như thế anh nắng cho nó chi môi để nhom cưới cho nó chi pi cho nó bàn dương chi bận tốc sĩ văn sinh công một cách sĩ mau xuôi pi chùm ngư sĩ văn sinh công cách thở chè nia của mọi miên chuyển người tròn thở miên thạc cả tại toam sọc ở phía sọc ở mà là phía sinh công chun này chỉ bị xét cứ cụ ma đấy mình thoát luôn đâu khả năng sát thân ở phía này tất đấy có thể cầm chìa cái lái này phải vì ba mũi tiết để khi ông bật thay em sầm nô môn tế cứ khăm ai dưới ngọc phong phải khóa đây cho ra nè hỏi trâu ca đây xăm tận tiên sầm cung mặc cạnh nấu bê đại chân phía luôn màu cạnh ở cho ra dương trâu đại bẩm bênh tu này tí rồi đây ở kia phương xài dùm cá rưu cơ thứ sắp bạc cám cả sẽ cảm ấy chỉ đám là chẳng việc việc thấu bạc bong ọc cá này không ai dương để có bông ọc đấy nè nấu cá đấy á năng đại chiếc hòa vị bạc và thay một thiệt bạc ờ xa thà đồng nạc cá lý đôi lục đồng kinh tí bàn mê bạc sản chẳng cứ nơi miền bánh hành trán đá rô thà vị bạc mình trời tuổi dô tì hai vị khó năng cắt tay cá thành nhà và hong cá thì chiếc sẽ bị chân thiệt luôn tiệt bây giờ mơ lòng vậy vậy cứ bị hô phê những gì thì sao mà hô phê là ta lại tập nặng cao đi bình ra tha ba trời miên bị thiên ca có đi trăm khuôn nhiều mấy đầm bay ca được tôi do chân phi khuôn ở miền tập phía của mọi miền bảy hà là ca là đôi chợ lục chân phi bàn được làm thằng đào món đó bà anh nắng giữa ban sẽ chơi chia pi từ bầu mà hỡi ra tha bị ba trời riệp trăm khuôn rằng nè cứ tìm mối ca tăng ti lùm nới được trăm ban dây thằng đào mà chẳng เทนีการประเสริฐในทลีการบังการสลาเรียนการบังการมันตีเป็ดยิ่งจอมคือเสวาสกเสวาสาธารณะได้เนื้อกระไรได้กอดมาตั้งตีลมในตะบงเนื้อเป็นดมนาคาตีปีเหมือนยังยิ่งไปดมนาคาตีมวยดอกเป็นดมนาคาตีปีเยื่อเตาปนอ ที่ตั้งเจริญนามวยดอกกอดฉันอาการได้พอดอลที่ตั้งเจริญนั้นเวทแตงแต่ปะปอลเอ๊ะปะปอลดอลเสวากางนี้สำหรับจุนจิตขมายพตอลได้สอบไงกับปงใจจำนาสลบอย่างจรานก็โกนี่ฉันเวทแตงแต่ปะตะกิจเนี่ยตัววิ่งตัวมาฉันรัฐบาลนั้นเตรียมจอมครูนต่างอ้อนั้นได้บังการกางนี้ ก็เอาเบียร์เมียนไปหาท่านเนี่ยจนจีดขมายจำนาสลบอ่ะจนจีดบ่อตีโยโจลมาหายใบจีเมียนกลางเงยเทวดาเวงอ่ะอันนั้นเวตเตอร์แต่จีนขณีจังไงบ่าสมกุลลุกแกมเลยว่าจังกรอยบ่าเออคือช่วงกระทำเหมือนตอนโฮเปเล่บีบัวบ่รถหาบาลไทยทรอปจอกเป็ดปรุงเปลี่ยนให้ปันท้ายสเพียเทปะได้แซดคือลูกจาวบานบ่ตัวสเพียยื่นมันเป็นตัวที่เปลือกให้ชาวบ้านล้อสักซ่าวปีพอลวิบ้าบ่ยื่นมือคืนถ้าพอลวิบ้าวิจารณ์จีนพอลจะไหน สพีไอปะได้ใส่สมัยรัฐบาลลบเจ้าเกตโปร่งเปลี่ยนหนึ่งอันนั้นเรื่องที่มวยเรื่องที่ปีมันตอนหูเปรีปลอดเส้นบาลที่เฮียนเปรีปัญญาวันขมายยืงอยู่จนขมายยืงครอบโชลังต่อมาโดยสันเตวิธีพระธาตุรัฐบาลแล้วไอ้ลบเกตโปร่งเปลี่ยนหนึ่งเจ้าคืออัตวันหูเปรีปัญไทยบัตรสั้นจีกัดมันลบเจ้าเต้ไม่ในท้ายชีรัฐบาลหรือบ่ ก็มันแม้รัฐบาลบอกไปเชียร์ประเทศหากเชียร์ประเทศอาจพิจารณาประดาประดาวไปนั่นตั้งต่อติดตอนนั้นใครไม่เงินไปละเอ่อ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 เอ
សូមជម្រាបលាសូមអរគុណ